ఇటు ట్రాన్స్ప్లాంటేషన్కి డోనర్స్ అవసరం కదా సార్. సో ఎటు డోనర్స్కి ఏమైనా క్రైటీరియా ఉంటుందా? వీళ్ళే డోనర్ క్రైటీరియా అనేది సేమ్ అండి, ఆల్మోస్ట్ లైక్ ఏజ్ ఒకటి చూస్తాం డెఫినెట్ గా. మిడిల్ ఏజ్ ఆర్ ది బెస్ట్, ప్రిఫరబుల్లీ ద యంగర్ ద బెటర్. ఎందుకంటే వాళ్ళకి డయాబెటీస్ ఉండే ఛాన్సెస్ తక్కువ. వాళ్ళు డయాబెటీస్ లేకపోతే బెస్ట్ పేషెంట్ కి, ఉంటే ఉపయోగం లేదు. ఎందుకంటే అదే డయాబెటీస్ మళ్ళీ తీసుకొచ్చి ఇంకోళ్ళు పెట్టినట్టు అవుతుంది. మేబీ ఇట్ మైట్ యాడ్ సమ్ అమౌంట్ ఆఫ్ ఇన్సులిన్, కానీ అంత రిస్క్ తీసుకొని చేయాల్సిన అవసరం లేదనేది. అండ్ బిఎంఐ ఒకటి చూస్తాం డెఫినెట్గా, ఒబీస్కున్న పేషెంట్స్ని తీసుకోము. అండ్ అగైన్ ఆర్గాన్ క్యారెక్టర్ చూస్తాం, ఆర్గాన్లో ఎంత ఫ్యాట్ ఉంది, అది డ్యామేజ్ అయిందా. ఎందుకంటే మోస్ట్ ఆఫ్ ద బ్రెయిన్ డెడ్ పేషెంట్స్ ఆర్ యాక్సిడెంట్ పేషెంట్స్. సో ఆర్గాన్స్ డ్యామేజ్ అవుతూ ఉంటాయి. అలా ఆర్గాన్ డ్యామేజ్ అయితే కనుక తీసుకోము. అట్లా కొన్ని ఉంటాయి క్రైటీరియా. దోస్ థింగ్స్ వి డిసైడ్. ఓకే సార్, ఆర్టిఫిషియల్ ప్యాంక్రియాస్ అని వింటూ ఉంటాం. అసలు ఆర్టిఫిషియల్ ప్యాంక్రియాస్ అంటే టెక్నికల్ ఇన్సులిన్ పంప్స్ ఏనండి ఒక రకంగా. సో బాడీ ఈజ్ అ వెరీ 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 కాంప్లెక్స్ మెషిన్. సో దాన్ని రీప్లేస్ చేసేంత టెక్నాలజీ అయితే యాజ్ ఆఫ్ నౌ మనకి లేదు. కానీ దాన్ని రీప్లేస్ చేసే వర్డ్స్ మాత్రం వాడతాం, ఆర్టిఫిషియల్ ప్యాంక్రియాస్ అని. అంతే, అంతకుమించి ఐ డోంట్ థింక్ దెర్ ఇస్ ఎనీథింగ్ స్పెసిఫిక్ లైక్ ఆర్టిఫిషియల్ ప్యాంక్రియాస్. ఓకే సరే, ఇప్పుడు మరి ప్యాంక్రియాస్ ట్రాన్స్ప్లాంట్ చేయడానికి నియర్లీ కాస్ట్ ఎంత అవ్వచ్చు అప్రాక్సిమేట్గా? కాస్ట్ ఈజ్ అన్ప్రెడిక్టబుల్, వెరీ అన్ప్రెడిక్టబుల్, బికాస్ వీఆర్ కంబైనింగ్ విత్ కిడ్నీ నౌ. డిపెండ్స్ అపాన్, ఇది యాక్చువల్ చాలా వేగ్ క్వశ్చన్, అందుకే నాకు ఆన్సర్ చేయడం కష్టంగా ఉంది. ఎందుకంటే ఇక్కడ ఏంటంటే వాట్ పీపుల్ హ్యావ్ టు అండర్స్టాండ్ ఈస్, ఒక్క సర్జరీ చేయాలి అంటే ఒక్క పేషెంట్ అయినా 10 పేషెంట్లు అయినా మ్యాన్ పవర్ మారదు. అట్లీస్ట్ 50 people have to work for that one patient. That's true, sir. Yeah. 50 people they have to work for 10 patients also. సో మనకి మేజర్ కాస్ట్ అందరూ సర్జరీ డాక్టర్కి వెళ్ళిపోతారు అనుకుంటారు. ఇప్పుడు నేను ఫర్ ఎగ్జాంపుల్ లివర్ ట్రాన్స్ప్లాంట్ 30 lakhs అవుతుందని చెప్పాను అనుకోండి, 30 lakhs డాక్టర్కి వచ్చేస్తుంది అనుకుంటారు సర్జన్కి. బట్ ఆ అట్మాస్ఫియర్ క్రియేట్ చేయాలంటే వెనకాల ఎంతమంది వర్క్ చేస్తున్నారు. డాక్టర్స్ ఆర్ జస్ట్ లీడింగ్ ద టీమ్. వాళ్ళు ఆ పేషెంట్ని జాగ్రత్తగా తీసుకొచ్చి ఇంటికి పంపించడానికి మాత్రమే లీడ్ చేస్తారు. దే డోంట్ డీల్ విత్ ఫైనాన్సెస్ అట్ ఎనీ పాయింట్. ఇక్కడ బ్యాక్గ్రౌండ్లో మనకి నర్సెస్ ఫర్ ఎగ్జాంపుల్ ఐసీయూలో ఒక 1 week ఉన్నారనుకోండి, 3 shifts మారుతారు నర్సెస్, టెక్నీషియన్స్ మారుతారు, అనస్థిసిస్టులు మారుతారు 3 shifts. సర్జికల్ నర్సెస్ ఉంటారు, అండ్ యాన్సిలరీ సైన్సెస్, బయోకెమిస్ట్, మైక్రోబయాలజిస్ట్, పెథాలజిస్ట్, అడ్మినిస్ట్రేటివ్ పీపుల్, వీళ్ళందరూ మరి హూ ఈస్ గోయింగ్ టు ఫీడ్ దెమ్? ఇప్పుడు మనం మనీ ఇచ్చేసి మనం కింగ్ అనుకోలేము కదా. సో వీ హ్యావ్ టు అండర్స్టాండ్ లైక్ లాట్ ఆఫ్ రిసోర్సెస్, లాట్ ఆఫ్ మ్యాన్ పవర్ విల్ గో బిహైండ్ ద వర్క్. సో అప్పుడు ఖర్చు అవుతుంది, ఖర్చు అవ్వకుండా అయితే ఉండదు. అదే బేస్డ్ ఆన్ ఇంకా ఫెసిలిటీస్ మెయిన్. ఎగ్జాక్ట్లీ, అంతే కదండి. ఇప్పుడు బిర్యానీ 5-star హోటల్ తింటే ఒకలా ఉంటుంది, రోడ్ సైడ్ తింటే ఒకలా ఉంటుంది. సో ఇట్స్ ఆల్ ద ఫెసిలిటీస్, కైండ్ ఆఫ్ అంబియన్స్ యూ వాంట్, యూ హ్యావ్ టు పే మోర్. సో అది తప్పదు అది. అండ్ ఎక్విప్మెంట్ వాడేటప్పుడు వెన్ వీఆర్ డూయింగ్ స్టేట్ ఆఫ్ ది ఆర్ట్ సర్జరీస్, మేము స్టేట్ ఆఫ్ ది ఆర్ట్ ఎక్విప్మెంటే వాడాలి. ఇప్పుడు మేము వాడే మషిన్స్లో బేసిక్ మషిన్ ఈజ్ ఎ కాటరీ, అది 1 lakh దొరుకుతుంది, 50 lakhs దొరుకుతుంది. ఎందుకు ఆ డిఫరెన్స్ అంటే, ఆ డిఫరెన్స్ మేము కదా ఆన్సర్ చేయాల్సిందే, గవర్నమెంట్ హ్యాస్ టు ఆన్సర్. అంత డిఫరెన్స్ ఎందుకు వచ్చింది అనేది టెక్నాలజీ డిఫరెన్స్ ఉంటుంది, దాంట్లో ఉన్న రీసెర్చ్ వర్క్ లో డిఫరెన్స్ ఉంటుంది, ఎక్స్పోర్ట్ ట్యాక్సెస్ లో డిఫరెన్స్ ఉంటుంది. సో ఎవ్రీథింగ్ డిఫరెన్స్ ఉన్నప్పుడు మరి డాక్టర్స్ అండ్ ఫీజులో ఎందుకు డిఫరెన్స్ ఉండకూడదు? డెఫినెట్గా ఉండొచ్చు. సో క్వాలిటీని బట్టి, వాళ్ళ టైం స్పెండ్ చేస్తున్న బట్టి, ఎక్స్పర్టీస్ని బట్టి, వాళ్ళ పేషెంట్ ఎంత కంఫర్టబుల్ ఉన్నాడు అనే దాన్ని బట్టి అన్నీ వస్తుంది. సో దట్ ఈస్ వాట్ మేక్స్ ద డిఫరెన్స్. అండ్ నెక్స్ట్ ప్రతి దానికి మనం చూసుకుంటే సైడ్ ఎఫెక్ట్స్ అనేవి కామన్. సో ఈ ప్యాంక్రియాస్ ట్రాన్స్ప్లాంట్లో ఏదైనా రిస్క్ కానీ సైడ్ ఎఫెక్ట్స్ కానీ అబ్జర్వ్ చేస్తాం? ఎనీ సర్జరీ విల్ హ్యావ్ కాంప్లికేషన్స్ అండి. ఒకసారి కత్తి పెట్టామంటే ఇట్స్ గోయింగ్ టు బి దేర్ ఫర్ ఎవర్. సో పెట్టేవాళ్ళు 100 సార్లు ఆలోచించుకొని పెడతారు. అండ్ డెఫినెట్గా ఇవన్నీ మేము అందరికీ ఎక్స్ప్లెయిన్ చేసేవే. ఇందులో మెయిన్ కామన్గా చూసేది అంటే, ఒకటి ఇందాక మనం మాట్లాడుకున్న రిజెక్షన్, బ్లడ్ సప్లై అయిపోతుంది కొన్నిసార్లు, గ్రాఫ్ట్ థ్రాంబోసిస్ అంటాం, క్లాట్ అయిపోతుంది బ్లడ్. అది ఎందుకు క్లాట్ అవుతుంది అనే దానికి 100 reasons ఉంటాయి. సో దాన్ని ఐడెంటిఫై చేసి దాన్ని కొన్ని ట్రీట్ చేయగలం, కొన్ని ట్రీట్ చేయలేం. ట్రీట్ చేయలేనప్పుడు గ్రాఫ్ట్ ఫెయిల్ అయిపోతుంది. అండ్ ప్యాంక్రియాస్ ముట్టుకుంటే ఇట్స్ అ వెరీ సెన్సిటివ్ ఆర్గాన్.
అది కందినట్టుగా అయ్యి ప్యాంక్రియాటైటిస్ వస్తుంది. సో అది 30 to 40% అలా జరుగుతుంది. సో దట్ ఈస్ అనదర్ బిగ్ హెడేక్ ఫర్ అస్. దెన్ వీ హ్యావ్ అనస్మోటిక్ లీక్స్. అనస్మోటిక్ లీక్స్ అంటే అది స్టిచ్ చేస్తాం కదా బౌల్కి, అక్కడి నుంచి లీక్స్ రావచ్చు. బ్లడ్ సప్లై లేకపోవడం వల్ల లీక్ అవ్వచ్చు, టెక్నికల్ ఫెయిల్యూర్ వల్ల లీక్ అవ్వచ్చు. అది రీజన్స్ ఇమ్మెటీరియల్. బట్ ఒకసారి ప్రాబ్లం వచ్చిందంటే దాన్ని ఆన్సర్ చేయగలిగే కెపాసిటీ కూడా మనకు దగ్గర ఉండాలి. సో దట్ ఈస్ వాట్ మ్యాటర్స్ యాక్చువల్గా. సో కాంప్లికేషన్స్ లేకుండా అయితే జరగదు. మీరు ఇంటి నుంచి ఇక్కడికి స్టూడియోకి రావడానికి మధ్యలో యాక్సిడెంట్ కాదని గ్యారంటీ ఎవరు అడిగారా? అడగరు కదా. సో ఇది కూడా ఏంటంటే అవ్వదు, ఎందుకంటే మనం చెప్పలేము ఏ మూమెంట్లో ఏం జరుగుతుందని చెప్పలేము. మనం చేయగలిగింది ఏంటి, ఒక ఇష్యూ వచ్చింది, ఎస్ ఐడెంటిఫై చేసామా టైంకి, దాన్ని రెక్టిఫై చేయడానికి అటెంప్ట్ చేసామా, రెక్టిఫై చేయగలిగితే ఎక్సలెంట్. రెక్టిఫై చేయలేనప్పుడు పీపుల్ హ్యావ్ టు అండర్స్టాండ్ కొన్ని థింగ్స్ దే ఆర్ బియాండ్ అవర్ హ్యాండ్స్. మనం ఎంత ట్రై చేసినా కానీ కొన్ని జరగవు. దానితో అబ్డమన్ ఈజ్ అ వెరీ వెరీ సెన్సిటివ్ పార్ట్. సో మనం మజిల్స్ కుట్టినట్టు లేకపోతే బోన్స్ని అతికించినట్టు ఇంటెస్టైన్స్ని స్టిచ్ చేయలేం. సో అది బటర్ లాగా ఉంటుంది. బటర్లో స్టిచ్ చేయడం అంటే హై లెవెల్ స్కిల్స్ కావాలి. ఒకసారి కదిలించిన తర్వాత ఇట్ విల్ ఆల్వేస్ హ్యావ్ ఎ గ్రడ్జ్ ఆన్ యూ. సో ఎప్పుడు కూడా ఎప్పుడు దొరుకుతాడా అని చూస్తుంది. సో రెండోసారి వెళ్లకుండా చేసేటట్టుగానే మేము ప్లాన్ చేసుకుంటాం. రెండోసారి వెళ్తున్నాము అబ్డోమన్లోకి కరెక్షన్ చేయడానికి అంటే ద ఛాన్సెస్ ఆఫ్ రిస్క్ అండ్ కాంప్లికేషన్స్ ఆర్ వెరీ హై. అదైతే ఇమ్మెటీరియల్, ఎవరు చేసినా అది అంతే, ప్రపంచంలో ఎక్కడికి వెళ్ళినా అది మారదు. సో ఇక్కడ మారాల్సింది యాటిట్యూడ్ ఆఫ్ ద పేషెంట్ అండ్ అటెండర్స్. వాళ్ళు అర్థం చేసుకోవాలి ఇట్స్ నాట్ అన్ ఈజీ జాబ్ అని. అంత ఈజీ జాబ్ అయితే దే కెన్ యాజ్ వెల్ డూ దట్. ఎస్, దట్స్ ట్రూ సార్. ఇంకా చాలా మంది ఇప్పుడు చెప్తూ ఉంటారు కొన్ని ఇవి పాటిస్తే మీకు కంప్లీట్గా తగ్గిపోతుంది, మీరు కంప్లీట్గా ఇంకా మెడిసిన్స్ వేసుకో అవసరం లేదు. అట్లానే ప్యాంక్రియాస్ దగ్గరకు వచ్చేస్తే ఇవి పాడైపోయినప్పుడు వాటికి అవే రిపేర్ చేసుకోగలవా? లైక్ ప్యాంక్రియాటైటిస్, అక్యూట్ ప్యాంక్రియాటైటిస్ వచ్చినప్పుడు కొంతవరకు దానంతా అది అడ్జస్ట్ అవుతుందండి. బట్ యాజ్ ఎ టోల్డ్ ఆల్కహాల్ ఇస్ ద మెయిన్ కాజ్ ఫర్ ఇట్. ముందు ఆల్కహాల్ ఆపేయాలి. ఆల్కహాల్ ఆపేయకుండా నేను జస్ట్ సోషల్ డ్రింకింగ్ తాగాను సార్, జస్ట్ ఒక పెగ్గే తాగాను సార్ అని చెప్తారు పేషెంట్స్. వాళ్ళు మనం ఏం చేయలేం. ఇప్పుడు పేషెంట్స్ వాళ్ళు కరెక్ట్ చేసుకోవడానికి రెడీగా లేనప్పుడు వాట్ కెన్ వీ డూ? మేమేం చేయలేము కదా. బట్ రిపేర్ చేసుకునే ఛాన్సెస్ ఉన్నాయి. బాడీకి ఎప్పుడు కూడా కొంత ఛాన్స్ ఉంటుంది, ఎప్పుడు ఒక ఛాన్స్ ఇస్తుంది. ఎందుకంటే బాడీ ఈజ్ డిజైన్డ్ ఇన్ సచ్ ఎ వే, ఏదైనా అసాల్ట్ జరిగినా కానీ హీల్ అవడానికి అది దాని డిజైన్, అది కాంప్లెక్స్ మషిన్. మీకు ఆల్రెడీ కరెక్ట్. దాన్ని మీరు రెస్పెక్ట్ ఇవ్వాలి. ఇఫ్ యూఆర్ నాట్ గివింగ్ రెస్పెక్ట్ టు యువర్ బాడీ, ఇట్ వోంట్ గివ్ రెస్పెక్ట్ టు యూ. సో ఆ సిమ్టమ్స్ ఇచ్చినప్పుడు జాగ్రత్త పడటం, కరెక్ట్ పీపుల్ని కలవాలి. పోయి సోకాల్ సెలబ్రిటీస్ని కలిసి అడ్వైజులు తీసుకోవడం వల్ల ఉపయోగం ఏమి ఉండదండి. యూజువల్గా అదే డైటరీ హ్యాబిట్స్, ఫిజికల్ ఎక్సర్సైజెస్ చెప్తూ ఉంటారు, అన్నీ రివర్స్ చేసుకోవచ్చు మనం ప్రాబ్లమ్స్ అని చెప్తూ ఉంటారు. అట్లా అబ్సల్యూట్ స్టేట్మెంట్స్ ఇచ్చిన వాళ్ళు నాన్ సెన్స్ అంటాను నేను. దెర్ ఈస్ నో అబ్సల్యూట్ థింగ్. యాజ్ అ టోల్ మెడిసిన్లో ఎప్పుడు కూడా 2+2 ఈజ్ నాట్ ఈక్వల్ టు 4. సో దెర్ ఈస్ నో అబ్సల్యూట్ స్టేట్మెంట్ ఇన్ మెడిసిన్. అవి ఏదైతే ఉన్నాయో డైట్, ఎక్సర్సైజ్ అనేది ఓవరాల్ జనరల్ హెల్త్కి ఇంపార్టెంట్. మీకు రోగం వచ్చిన తర్వాతే చేస్తాను అంటే దట్స్ అప్ టు యూ. ఐఎమ్ నాట్ ద వన్ హూ ఇస్ గోయింగ్ టు క్వశ్చన్. అది ముందల నుంచి చేయాలి, ముందల నుంచి చేసుకుంటూ రావాలి. సరే లేట్గానే రియలైజ్ అయ్యాను ఇప్పుడన్నా చేస్తానంటే కనీసం సరైన వాళ్ళని అడిగి చేస్తే బాగుంటుంది. ఈ టీవీ సెలబ్రిటీస్ని కాకుండా బాగుంటుంది. అంటే మామూలుగా చెప్తారు కదా సార్, షుగర్ డయాబెటిక్ వచ్చిందంటే షుగర్ ఫుడ్స్ అవాయిడ్ చేయాలి. సో ఇలా ఈ ప్యాంక్రియాస్కి వచ్చిన ప్రాబ్లమ్స్కి మీరు ఏదైనా చెప్తూ ఉంటారా? అంటే ఇప్పుడు థైరాయిడ్ ఉందంటే క్యాబేజ్ మానేసేయాలి, కాలీఫ్లవర్ మానేసేయాలి. నథింగ్ స్పెసిఫిక్ అండి. ప్యాంక్రియాస్లో మెయిన్గా ఏంటంటే ఇది ఫ్యాటీ ఫుడ్ డైజెషన్కి ఇంపార్టెంట్. సో ప్రోటీన్ ఇంకొక రకంగా వేరే ఏరియాస్లో డైజెస్ట్ అవుతుంది, కానీ ప్యాంక్రియాస్లో ఉన్న ఎంజైమ్స్ మోస్ట్ ఆఫ్ ద థింగ్స్ దే ఆర్ యూస్డ్ ఫర్ ఫ్యాట్ డైజెషన్ కాబట్టి ఫ్యాటీ ఫుడ్ తగ్గించుకుంటే మంచిది. కంఫర్ట్ జోన్లోకి వస్తారు. నేను జీరో అవుతారని చెప్పను. జీరో అవుతారని చెప్పే వాళ్ళు నమ్మద్దనే చెప్తాను నేను. వాళ్ళు నమ్మకూడదు యాక్చువల్గా. సో ఫైనల్గా ప్రేక్షకులకి మీరు ఎనీ సజెషన్స్ అండ్ టిప్స్ ఈ ప్యాంక్రియాస్ రిలేటెడ్ ఇన్ఫర్మేషన్ పైన? సజెషన్స్, టిప్స్ ఏమి లేవండి. లైక్ అండ్ ఫర్ హెల్దీ ప్యాంక్రియాస్ అనే కాన్సెప్ట్ ఏం లేదు. త్రీ మెయిన్ థింగ్స్. వన్ ఈస్ గుడ్ డయట్ అండ్ రెగ్యులర్ ఎక్సర్సైజ్, నో ఆల్కహాల్, నో స్మోకింగ్. ఈ 3 చేయకుండా ఉండి ఇంకేదొచ్చినా కానీ
ఇదే అనుకొని వచ్చేయాలి. అంటే యూజువల్గా ఇప్పుడు స్ట్రెస్ రిలేటెడ్ అని మనకి స్ట్రెస్ రిలేటెడ్ ప్యాంక్రియాస్ వస్తుందని నేను అనుకోను. ఇట్స్ మోర్ ఆఫ్ లైఫ్ స్టైల్ బేసికలీ. నేను వీక్లీ ఒకసారి పబ్కి వెళ్తాను, ఒకసారి బీర్ తాగుతాను అంటే ఇట్ డజంట్ మ్యాటర్. ఒక సింగిల్ డ్రాప్ ఆఫ్ ఆల్కహాల్ మైట్ కాజ్ ప్యాంక్రియాటైటిస్. ఇంకోటి ఏంటంటే డయాబెటీస్ అవాయిడ్ చేయడానికి డైట్ అండ్ ఎక్సర్సైజ్ ఆర్ వెరీ ఇంపార్టెంట్. మీరు అన్నట్టుగా స్ట్రెస్ ఒకటి, డయాబెటీస్ కంట్రోల్ చేయడం మంచిది. ఎందుకంటే ఎనీ క్రానిక్ డయాబెటీస్ విల్ హ్యావ్ లాంగ్ టర్మ్ ప్రాబ్లమ్స్. సో ఆ రకంగా చూస్తే ఎస్, లైఫ్ స్టైల్ ఇస్ డెఫినెట్లీ ఎ ఫ్యాక్టర్. క్యాన్సర్కి స్పెసిఫిక్గా అంటే ఏమీ లేదండి. We don't have any specific advice for pancreas. At any age, if you have some symptoms which you are not comfortable with, ఓవర్ ద కౌంటర్స్ డ్రగ్స్ తీసుకునే ముందు అట్లీస్ట్ మీట్ సమ్వన్ హూ ఇస్ హ్యావింగ్ ఎ గుడ్ నాలెడ్జ్. అట్లా కాకుండా ఓవర్ ద కౌంటర్స్ డ్రగ్స్ తీసుకోవటం అండ్ ప్రాక్టీషనర్స్ దగ్గరికి వెళ్ళడం, క్వాక్స్ దగ్గరికి వెళ్ళటం, పక్కింటి సలహాలు, టీవీ సెలబ్రిటీ సలహాలు ఇవి మానేస్తే బెటర్గా ఉంటుంది. ఇట్స్ నాట్ గుడ్ ఫర్ మెంటల్ హెల్త్ కూడా యాక్చువల్గా. హాఫ్ నాలెడ్జ్ వస్తే ఏంటంటే యూ కీప్ ఆన్ ఎక్స్పెరిమెంటింగ్, దట్ ఈస్ వెర్ యూ లూజ్ ఎవ్రీథింగ్. సో అది కరెక్ట్ కాదు. If you're going to an expertise, that's absolutely fine. అందరూ అన్ని టైమ్స్లో 100% కరెక్ట్ అవుతారని నేను చెప్పను. ఈవెన్ డాక్టర్స్ డూ మిస్టేక్స్. ఎందుకంటే వాళ్ళ ఎక్స్పర్టీస్ ప్రకారం ఆ మూమెంట్లో ఆ పేషెంట్ ఎట్లా బిహేవ్ చేశాడని బట్టి ఆన్సర్ ఉంటుంది ఎప్పుడు కూడా. సో వీ డోంట్ అండర్స్టాండ్ వాట్ హ్యాపెండ్ ఇన్ లాస్ట్ 6 months. వీ కంప్లీట్లీ రిలై ఆన్ పేషెంట్స్ వర్డ్స్. అది ఎట్లా ఎక్స్ప్రెస్ చేశారనే దాన్ని బట్టి కూడా ఉంటుంది. కొంతమంది చెప్పరు కూడా, ముందు ఇది వాడాము అని చెప్పరు. కరెక్ట్. కొంతమంది చిన్న విషయాన్ని భూతద్దంలో పెట్టి చూస్తారు, కొంతమంది పెద్ద విషయాన్ని కూడా ఏమి లేదని తీసేస్తారు. సో ఇట్స్ వెరీ డిఫికల్ట్ టు అసెస్. సో డాక్టర్స్ డూ మిస్టేక్స్ బికాస్ ఆఫ్ ద డేటా దట్ దే గెట్. యాజ్ సచ్ ప్రాపర్గా డేటా ఇచ్చి ప్రాపర్గా ఇది ఉంటే కనుక నెంబర్ ఆఫ్ మిస్టేక్స్ తగ్గుతాయి. ఇట్స్ ఆల్ అబౌట్ హౌ దే ఎక్స్ప్రెస్. సో ఇంట్రోవర్ట్, ఎక్స్ట్రోవర్ట్ పేషెంట్స్ ఎప్పుడు ఉంటారు మాకు. సో వీ డూ ఫైండ్ ఎ డిఫరెన్స్. ఎస్ సార్. ఫైనల్లీ నేను ప్రతి డాక్టర్ని అడుగుతూ ఉంటాను, లైక్ మనకి ఇప్పుడు జొమాటో, స్విగ్గీ ఆర్డర్స్, సో జంక్ ఫుడ్ ఎక్కువ అయిపోయింది అండ్ ప్యాక్డ్ ఫుడ్ ఎక్కువ అయిపోయింది. సో దీనిపైన ప్రేక్షకులకి ప్లీజ్ సజెషన్. అబ్సల్యూట్ నో. ఫుడ్ చేసుకోలేనంత బిజీ లైఫ్ అయితే కనుక అసలు అది లైఫే కాదు. దట్ ఈస్ మై సింపుల్ ఆన్సర్. వాట్ ఆర్ అవర్ బేసిక్ నీడ్స్? గుడ్ ఫుడ్, గుడ్ షెల్టర్. ఈ బేసిక్ నీడ్స్ కోసమే మనం అందరం వర్క్ చేస్తున్నాం. ఈ రెండు కూడా మనం ఎంజాయ్ చేయలేని టైప్ ఆఫ్ లైఫ్లో ఉన్నాము అంటే దెన్ వీఆర్ నాట్ లీడింగ్ ఎ గుడ్ లైఫ్. సో ఈ రోజు మీకు ఇన్స్టెంట్గా ఫుడ్ రావచ్చు, కంఫర్ట్ ఉండొచ్చు, బట్ యూఆర్ గోయింగ్ టు సఫర్ ఇన్ నెక్స్ట్ 10-15 years. దట్ ఈస్ అయితే గ్యారంటీ. ఎందుకంటే ఇప్పుడు మన లాస్ట్ 20 years ద మూమెంట్ ఐటీ హ్యాస్ బూమ్డ్ ఇన్ హైదరాబాద్. డిసీజ్ ప్యాటర్న్ చూడండి. 2000 బిఫోర్ ఒబేసిటీ రేట్స్ చూడండి, ఇప్పుడు ఒబేసిటీ రేట్స్ చూడండి. సో ఆల్మోస్ట్ 40% ఇంక్రీజ్, 40% పైన ఇంక్రీజ్ అయింది. దాంతోపాటు డయాబెటీస్ 40% ఆఫ్ జనరల్ పాపులేషన్, అడల్ట్ మిడ్ ఏజ్ జనరల్ పాపులేషన్లో డయాబెటీస్ ఉంది ఈరోజు. అసలు ప్రతి ఇంట్లో ఒకరికి ఖచ్చితంగా ఉంటుంది. సో అండ్ ఇట్స్ గోయింగ్ టు యాడ్ ఎవ్రీ ఇయర్. సో నెక్స్ట్ 20 yearsలో ఏంటి? ఎవ్రీవన్ మేబీ. సో if you look for something easy, you have to be prepared to suffer. అందులో అనుమానం ఏం లేదు.